Hi สบายดี สวัสดีพ่อแม่พี่น้องเอฟซีหมดสู่ผู้สู่คนจ้า ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจจ้า แล้วก็ทางเฟซบุ๊กเนาะ มื้อนี้พี่แอนได้ข้าวเหนียวมะม่วงมาฝากเนาะจ้าทุกคน มาแซ่บๆ กันเลย ดูสิ ว้าว ข้าวเหนียวมะม่วงยั่วๆ จ้า กินกับพี่แอนสองคน กินแล้วมื้อเทื่อสิไปย่างชลประทานคือเก่าเนาะ แล้วก็สิไปหาหอมซาวป่าเนาะพี่น้อง สิไปตำส้ม ตำส้มลงไปกินอยู่ชลประทาน แล้วก็สิไปย่างออกกำลังกายคือเก่าทุกคน มามามากินหยังก่อน ข้าวเหนียวมะม่วง อร่อยอร่อยจ้าทุกคน ดูสิ ดูสิ คำบักใหญ่ คำโตๆ ทุกคน แซ่บๆ นำกัน แซ่บๆ เฮ็ดหน้าฟินๆ ในติ๊กต็อก คนอยู่รถม่วนมาก คนอยู่รถคงกินแต่ของหวานของกันมาที่หลัง มาจับจานกันทุกคน คนสิจ่อยมื้อหนา เบิดเดือนปูนาปูใจก็สิได้ไปต่อพาสปอร์ตเนาะ ประมาณวันที่ 8 ที่ 9 นะทุกคน ไปเจอกันที่ปากเซนะจ๊ะ ปากเซ จะได้กับฝากเป็นกำลังใจปูนาในเด้อ ทางยูทูบหรือว่าเฟซบุ๊กนะจ๊ะทุกคน กินข้าวเหนียวมะม่วงแล้ว ข้าวเหนียวเนี่ยก็ข้าวเหนียวมะม่วงแล้ว ก็สิพากันไปย่างออกกำลังกายแล้วก็สิไปตำส้มนะทุกคน บ่ได้ลงคลิปหลายมื้อละ เน็ตบ่แฮง สิอาศัยใช้เน็ตแอนเนี่ย มื้อนี้เคยต้องเซฟให้มันได้อัพคลิปลงไป แต่ว่าเล่นไลน์โทรไลน์ แต่ว่ามีกำไรมันบ่แฮงทุกคน แบบจ้า สนใจไปซื้อได้เด้อจ้า อยู่ร้านขนมไทย ร้านพี่แอนเฮ็ดงานอยู่เนาะ มีขนมไทย มีบักม่วงนี่แหละจ้ะทุกคน ก็แล้วก็เฮ็ดอันที่เนาะ ข้าวเหนียวทุเรียนที่เนาะ นี่ นี่มันเบิดยากแล้วนะ ไม่เห็นอันนี้บักม่วงก็ใส่ แซ่บทุกคน มันสิกินข้าวใหญ่เนาะ ว้า แต่อันนี้ตำต้องจังซี่ งามมาก ครับ ครับ มามาทุกคนมาถึง ของแซ่บ เป็นเรื่องรสชาตินะฮะ กินโล ข้อยกินหน่อยหนึ่ง มีแต่เอาของหวานมาบำรุงกันทุกคนเนาะ กินแล้วก็พากันไปย่าง หรือว่าไปกินลาบเป็ดก็โอเคเนาะ ดูสิทุกคน คำโตๆ ดูสิ น่าสนใจเหมือนกันเนาะ กินซาเล้งไปกินลาบเป็ด ไปทุกคน เดี๋ยวเราจะไปตำส้มสุดท้ายกันเรื่องหนึ่งนะครับ ไปเจอกันจ้า ปูนาปูใจกำลังสิย่างไปห้องหมู่เนาะ ห้องน้องปลา เจ๊ปลาจ้า สิไปตำข้าวปุ้น แล้วก็สิไปนั่งกินอยู่ชลประทานนำกันเนาะทุกคน เดี๋ยวไปกับพี่แอนคือเก่า ถ่าเลยตี้ คือย่างไปแท้เนาะ สบายดี สบายดี ตอนนี้เรากำลังสิไปห้องสปาเนาะ ไปตำข้าวปุ้น ไปซุ่มกันอยู่ชลประทาน สิได้ออกอยู่ออกกำลังกาย ออก ก็สินั่งเล่นนั่งหยังเลยเนาะ อาหารกินบักม่วงแซ่บแซ่บทุกคน แซ่บแฮงยังว่าพี่แอนเอามาฝาก กำลังสิย่างไปห้องสปาเนาะ สิไปตำส้มกินจ้าทุกคน ไป เจอกันห้องสปาเนาะ ปูนาปูใจสิไปลอง ไปเฮ็ดซีมือไปเบิ่งซีเบิ่งจ้า ไป ทุกคนเดี๋ยวไปเจอกันเลยนะ นี่ปูนาปูใจก็มาฮอดห้องสปาเลยเนาะ กำลังสิพากันกิน พากันตำซั่วข้าวปุ้นจ้าทุกคน แซ่บๆ ยั่วๆ เยอะ สบายดีสาว ยังเหมือนยังน้อยหนึ่งเนาะ ตอนนี้เป็นกำลังใส่พริกจ้า ใส่พริกกระเทียมกำลังตำยั่วๆ เนาะ แต่ปูนาปูใจกำลังสิเกียมมะเขือบักหยังให้เพิ่น เยอะ แล้วก็ตำส้มตำหยังเนาะ ก็สวยก็ยังคือเก่าเนาะทุกคนเนาะ เยอะ ใช่ ตอนนี้กำลังตำเนาะ ว่าเผ็ดเท่าไหร่ ดี เดี๋ยวกำลังลวกเนาะ มีผักกันจอง แล้วก็ผักบุ้งจ้า แต่ปูนาปูใจกำลังสิหั่นมะเขือบักหยังเนาะ ครับ ในที่สาม เดี๋ยวมามาทุกคน กำลังหั่นเขือหั่นแตบนี่ ค่ะ เดี๋ยวมีไปเหรอสาว โอ้ย ทานานขออนุญาตย่างขานี่ทุกคน ตำส้มจ้า เฮ็ดซอยกันก็ได้กินไว้เนาะทุกคน เจ๊มีบ่ ป้ามันสิมาได้หม้อเขาทานไปหายอยู่ หายมะนาวจ้า เพื่อนดีสิมีทานเลยก็เป็นสภาพ ซอยเขือซอยหยังจ้า ซอยเขือซอยจ้า เหนียวเขาเหรอ ไปหาหยังเด็ก ได้ใช่ หามีดบ่ โอ้ย ผักมันสิบ่เปื่อยแล้วบ่ เอาส่ำนั้น พ่อบ่ส่ำนี้ ตอนนี้กำลังลวกผักกันจองจ้ะทุกคน แล้วก็ผักบุ้งผักแตด อ๋อ ผักบุ้งผักใจ เอาลวกส่ำไหนนี่ ส่ำสุกบ่ เออ ส่ำมันสุก ส่ำมัน บ่ไม่สุภาพ เขือใส่ไว้ในน่อง มีดกับปาดแตกบ่ครับ เออ สร้างเป็น นี่ใช่ไหม กำลังหั่นเขือหั่นใจจ้ะทุกคน เดี๋ยวเราสิมาตำตอนแซ่บๆให้เบิ่งเด้อ อันนี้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 อ่ะ ก็ได้การมาตำต่อ พ่อเลยนะ โอ้ย เยอะ ตอนนี้นะกำลังใส่เขือทงเขือเทศ บักนาวบีบลงยั่วๆจ้า แล้วก็ตามลง ตามด้วยปลาแดก และบัดนี้เนาะจักหน่อย แล้วบักเขือข้าวปุ้นเฮานี่ล่ะ เดี๋ยวซีมือสาวน้องปลาเนาะ สปานินปลาแตด โอ้ ลวกผักซีมือแอนเนาะ เฮ็ดซอยกันเยอะ เอา นี่แหละชีวิตคนบ้านเฮามาอยู่ไทยเนาะ ก็จังซี่แหละเนาะ ซุ่มแซวแมวโพงกันหน่อยหนึ่ง อยากหยังก็พากันโทรหากันถามกันเด้ แล้วก็สิพากันไปหาหยังเด้บัดนี้ น้องเอาปลาแดกกันไปเลย สิย่างไปใส่บัดนี้ ส้มเยอะปลาแดก บ่ปิดบ่แก๊สค่ะ ปิดเลย เอาเห็นเด้งเนาะทุกคน เดี๋ยวสุดท้ายตอนตำให้เบิ่งอีกเด้อ โอ้ ตอนนี้ใส่ปลาแดกแล้ว แล้วหอมหอม แล้วก็ตามด้วยผักจ้ะทุกคน ผักที่ลวกไป อยากเปื่อยนิดหน่อยนึงเนาะ ผู้ใดผู้เฒ่าบ่มีแข้ว แล้วก็มีข้าวปุ้นด้วยนะคะ ข้าวโจนจ้ะทุกคน ดูสิ เยอะ อันนี้ ใช่แล้ว ตำหยังก็ตำซั่วข้าวปุ้นจ้ะทุกคน สูตรสปานินนาว อ่ะ คือบ่ล้างก่อน ใส่เบิด มาด่าหัวเสีย ยวกจ้ะ ยวก ยวก ยั่วๆ พี่น้องใต้ เผ็ดอยู่บ่เด้ เผ็ด แต่แซ่บแฮงทุกคน ดูสิ ดูสิ บางคนตำก็สวยๆจ้า เลิศ มันเป็นด่าง มันจะบ่แซ่บ มันจะ ใส่เบิดเนาะ ข้าวปุ้นงามเนาะ ด่างนี่บ่นัวที่สิใส่ ปลาเนี่ยใส่ ปลาอยู่ คนน้ำลายแตกเลยทั้ง มาแซ่บๆเหมือนกันเด้อทุกคนเด้อ ไปนั่งซุ่มแซวกันอยู่ชลประทานจ้ะทุกคน ดูสิ ดูสิ คนน่ะ น่ากินมากเลย ดูสิ นะครับ ไปกินอยู่ชลประทานเนาะทุกคน ไป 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 ว้าย ตามันใหญ่ มันสยามเนาะ มาแซ่บๆเลยทุกคน ไปพี่แอนฮะ หอยสมุน ย่างไปหนาด้วยก็ได้ ยังมาเว้าเด้อ ตายเด้ออยู่นี่ เย้ สวัสดีเลยพี่สาว สิไปไสนี่ เว้ย ตายยา เอา สดปลาปลาเพิ่นได้มานี่เนาะ ไปทุกคนนะ ก็สิไปย่างไปเล่นชลประทานเนาะ พากันไปซุ่มแซวแมวโพงอยู่พุ้นเนาะ เล็กๆน้อยๆ ว้าว เพิ่นน่ะ ทุกคน ไปกินตำส้มกันเลยจ้า ว้าว จานตำส้มพุ้นน่ะ เลิศ เลิศแฮงทุกคน แซ่บเลย แต่แซ่บเนาะจานบางอย่าง แซ่บบ่ได้นะมื้อนี้นี่ ไปไปทุกคน ทำมากินกันเลย โอ้ ได้เห็ดคักคือขึ้นสูงเนาะพุ้นน่ะ กินตำส้มป้าป้า ผู้สาวไปทางไหนผู้บ่าว บ้าแต่แซ่บแฮงทุกคน ดูสิ ดูสิ จานบางใหญ่เนาะ เอาอยู่ยอดผักกระถอกกระถินนั่นสาวรักอะแม่ อันบ่ต้องห่วงผักพี่น้องพุ้นน่ะ ปลาผักกระถินเฮาเอง อยากกินอะไรก็มาเด็ดเอาโลด เขาปลูกเอง ปลูกไว้ปีกายนี่ตินี่ หมากตะมุงตะมิ้นก็มี ข้าวเหนียวใส่ไป บอกไป ตำนะ ว่าไงคะ ไปย่างเนาะทุกคน มันคือสิบ่ได้ออกกำลังกายดอก เพราะว่ามีแนวกินมาอีกละ มาหันก็กินข้าวเหนียวหมากม่วง ก็เลยบ่ได้ส่วนซับมา มันมีน้อยหนึ่ง ก็เลยว่าต้มส้มตำแซ่บๆจ้ะทุกคน ไป ไปเจอกันอยู่ชลประทานเด้อ มึงดักกะลักเอายอดกระถินเลยเนาะทุกคนเนาะ นี่เด้อ ไปทุกคน ไปแซ่บๆเหมือนกันเด้อ แซ่บนำกันเด้อทุกคน ว้าว พุ้นน่ะ สบายดีสาว สีมือเจ๊เองมาหา เลิศ ใต้กล่องจะเป็นเลิศ สวยมากค่ะ เดี๋ยวเรากินก่อนหมู่เนาะ แซ่บบ่เนาะ บ่าว หวยก็บ่าวตายนี่ติ แซ่บ แซ่บ มาเลย มาแซ่บๆเหมือนกันเลยจ้าทุกคน แซ่บอยู่บ่แอน แซ่บ แบบเขาเข้าบรรยากาศเนาะ แบบกินมีเมนูเมนาบ กินอยู่ที่เจ้า เด้อทุกคน แซ่บๆนำกันจ้า ว้าว พุ้นน่ะ แม่มันกินตำส้ม กินอยู่บ่เด้ มันเป็นตำส้ม ยกให้เด้อบ้านหนึ่ง ว้าว ทุกคน มาเลย มาเลย แซ่บๆเหมือนกันจ้า เรื่องต่างเรื่องสันดุมมันเห็น แต่ว่าเสียก็ได้นะ มันไม่สันดุม มันสดก็ต้องข้ามสองข้าม กูสิเนี้ยไป ระบบมันต้องอย่างนี้ มันก็เห็นต่างห้องกิน เด้ มันเด้ กินได้หรอก แซ่บๆ แต่ทุกคนมา มา มาหลายแล้ว เยอะเลยค่ะ คุณทุกคน ทุกคนแบบแซ่บ ดูสิ ดูสิ เว้าเลยนี่ ไปกิน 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 นี่บ่ได้เว้า จ้างหน่อยหนึ่งเนาะพี่น้อง จ้างหน่อยหนึ่ง จ้างได้ส่วนได้กินก็ถือย่างมากกับพวกหนูขายอื่นเอง มาแซ่บๆ เหมือนกันนะทุกคนเด้อ ชลประทานเด้อ โสดๆ ที่เก่า เอาปลาแดกกระเบิด เอาปลาแดกตวงใส่ นี่เอาปลาแดกมากกว่า มันเป็ดแล้วค่ะ มัน กินแล้วก็ดื่มเอาน้ำมากินแล้วมัน มา มาแซ่บๆ ทุกคน ว่ามันหน่อยนะ ตำกระโดด จะกินเผ็ดบ่ เดี๋ยว มันอยู่ไหน อยู่ไหน แซ่บอยู่บ่ แซ่บอยู่ แซ่บอยู่บ่แซ่บเนี่ย แซ่บอยู่ แซ่บเรื่องเขาว่าอยู่ สมัครตอบมากินน้ำยังก่อน นี่คือหอดพอมันเดียว โอ้ย ตำกล้วยคือหอดพอ มาสักปูน่ากินตำกับปุ่นนะคือหอดผู้ชาย คือหอดมาหาขวงตัวหา ตายทุกคน มา มาสิบเสียเอาลงมา เสียงบ่นั่นหรอ โมเมนต์ตัวคือเลิศ มาแล้วจ้า เกือบบาปอ่ะ อ่ะอีกก็เจอได้กินเราเลย เยอะ แซ่บหรือว่าสาว แซ่บตัวแล้วจริงๆ เขาก็จะขออนุญาตกินก่อนเนาะทุกคน แบบว่า โอ้ บรรยากาศวิวหลายแฮงทุกคน ดูสิ มา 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 เลิศ แซ่บอีหลีนั่นแหละ บ่คิดตัว แต่ โอ้ หลังจากกินตำส้มแล้วก็สิมาเกลือปลาเกลือหยังจ้า ลูกสาวเขามาเกลือปลาเกลือหยัง เกลือในที่ไหนลูกอ่ะ เย้ พุ้นน่ะ ว้าว ทุกคน เอาพี่ไก่กูจ้า นี่เอาลงนี่ลูก มันเห็นปลานี่พุ้นน่ะ บ่ โอ้ย เกลือปลาเกลือหยังจ้า หลังจากกินตำส้มแล้วล่ะจ้า ชลประทานคือเก่าทุกคน อ้าว เหียปลาดุกเก็บเอาในที่อยู่รุมหั่น ไม่แม่ขอแน่น้อยหนึ่ง เอาไปเบิ้ลรถ ขอบใจหลายๆ นี่ทุกคน มา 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 มากินปลานำแม่เด้อลูกเด้อ โอ้ มากินหวานนำแม่เด้อ โอ้ย อันปลาที่นู่นมากะกินหัวอาหาร โอ้ ปลามันบ่ได้กินหรอก ปลาตัวใหญ่ เย้ อยู่ใส่นี่นาง ตอนนั้นอยู่ใส่นี่ แต่ 2 เมตร ตัวเกี่ยว โอ้ หลังจากกินตำส้มแล้วก็เกลือปรุงเกลือปลาเรียบร้อยเนาะ ก็สิย่างเล่นเล็กๆ น้อยๆ กับพี่แอนคือเก่า เยอะ แซ่บอยู่เนาะ ตำส้มมื้อหนึ่งนี่เนาะ ขอบใจเนาะ เจ้าภาพเนาะ สปากับสาวหญิงเนาะ เพิ่นตำสู่กินเนาะ อ่ะ พี่น้อง คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจให้ปูนาในเด้อจ้า ฝากกดไลค์กดแชร์กดติดตามปูนาด้วยนะ ทางช่องยูทูบเนาะ ปูนาปูใจ อันบ่ได้ลงคลิปหลายมื้อละ เฮ็ดงานแหน่ อีกอย่างเน็ตก็ซ่าๆ เนาะทุกคน จั่งใดก็ฝากเป็นกำลังใจให้ปูนาให้เด้อจ้า กดติดตามทางเฟซบุ๊กก็ได้ หรือว่าช่องยูทูบปูนาปูใจจ้า ฝากเป็นกำลังใจให้เด้อ แล้วพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบายทุกคน